Okay, welcome back to my channel. Welcome back. So, చాలా రోజులు అయిపోయింది అండ్ 3 మంత్స్. సో 3 మంత్స్ మళ్ళీ వీడియో చేయక 3 మంత్స్ అవుతుంది. సో ఇది 3 మంత్స్ ఎందుకు నేను చేయలే అంటే వీడియోస్. సో జిమ్ కూడా 2 మంత్స్ వెళ్ళలే. లాస్ట్ 1 మంత్ నుంచి నేను జిమ్ కంటిన్యూ చేసిన. సో ఇంతకుముందు కూడా నేను 2 మంత్స్ ఆపేసిన. ఇంతకుముందు కూడా సేమ్ మనీ ఇష్యూ ఉండే అండ్ మనీ ఉంటేనే జిమ్ ప్రాపర్ ఉంటుంది. ఒకవేళ జిమ్ ఫీజు కట్టినా కానీ సో డైట్కి లేకపోతే జిమ్కి వచ్చి వేస్ట్. సో డైట్ ఉంటేనే జిమ్కి రావాలి. సో ఈరోజు ఫుల్ వర్కౌట్ అండ్ లాస్ట్ మనం యాన్యువల్ స్ప్లిట్ చేసినాం. ఈరోజు లెగ్స్ పుష్ ఫుల్ వర్కౌట్ చేద్దాం. దట్స్ ఇట్. రెగ్యులర్ మనది 5-4 బ్యాక్ వర్కౌట్స్ అండ్ టూ ఎనీ టూ కర్ల్స్ చేద్దాం. అండ్ దట్స్ బైసెప్ సింపుల్ టూ ఎక్సర్సైజ్ అంతే. అంతే. సో దట్స్ ఇట్. అండ్ 2 వీక్స్ నుంచి నేను డైలీ మార్నింగ్ ఏదో హ్యాబిట్ లెక్క మంచిగా అనిపిస్తుంది. సో 2 వీక్స్ నుంచి మనం డైలీ మార్నింగ్ 4 o'clockకి లేస్తున్నా అండ్ ఒక మంచి హ్యాబిట్ అది. సో దాన్ని కంటిన్యూ చేస్తా ఇక యాజ్ వెల్. సో మార్నింగ్ లేవడం చాలా ఇంపార్టెంట్ అండ్ ఈవినింగ్ ఏమైనా వర్క్స్ ఉన్నా అని చేసుకోవచ్చు. సో లెట్స్ గో అండ్ డూ ఇట్. సో మనం ఇప్పుడు ఈ స్టాండ్ని యూజ్ చేద్దాం అండ్ దీన్ని యూటిలైజ్ చేసుకున్నాం. ఇంతకుముందు మనం గింబల్ ట్రైపాడ్ యూజ్ చేసి ఇప్పుడు స్టాండింగ్ ట్రైపాడ్ యూజ్ చేద్దాం. అండ్ బ్యాక్ వర్కౌట్ కదా మంచిగా వార్మప్ చేసుకున్నాం. చాలా లేట్ అయిపోయింది ఇప్పటికీ అండ్ హాఫ్ అన్ అవర్ అవుతుంది. తీసుకొని ప్రీ వర్కౌట్ యాజ్ యూజువల్ 3 ప్యాకెట్స్ ఆఫ్ కాంటినెంటల్ ప్యాకెట్స్ అండ్ బ్లాక్ కాఫీ, 1 banana అండ్ దట్స్ ఇట్. యాజ్ యూజువల్ ఇక వర్కౌట్ స్టార్ట్ చేద్దాం. ఓకే. సో లాగ్ పుల్లో ఓన్లీ 1 సైడ్ చూపిస్తాం మీకు నేను అండ్ అడ్జస్ట్ చేసుకోండి. అండ్ లైటింగ్ కూడా ఇక్కడ ప్రాబ్లం ఉంది. కింద ఓన్లీ లైటింగ్ ప్రాబ్లం. సో మీకు అర్థమైంది అనుకుంటా. సో అండ్ దట్స్ ఇట్. అండ్ ప్రతి ఒక్క సైడ్ వర్కౌట్ అయిపోయిన తర్వాత 3 to 2 minutes రెస్ట్ తీసుకోవాలి. అండ్ రెస్ట్ తీసుకోవాలంటే మనం ఫస్ట్ సెట్ ఎంత పర్ఫామ్ చేస్తాం అదే సెకండ్ సెట్ థర్డ్ సెట్ కూడా అంతే పర్ఫామ్ చేయాలి. అంతే స్ట్రెంత్ ఉండాలి. కాబట్టి ఉంటుంది స్ట్రెంత్ అనేది. అండ్ 3 to 3 ఉంటేనే వర్కౌట్ అవుతుంది. సో అండ్ వాటర్ తాగుతుందండి ఎందుకంటే సమ్మర్ కదా. సో వాటర్ తాగాలి అట్లీస్ట్ 4 to 5 liters. సో సమ్మర్ అనే కాదు, ఏ సీజన్ అయినా వాటర్ తక్కువ ఉండాలి. వాటర్ చాలా ఇంపార్టెంట్. ఫుడ్ ఎంత తింటుందో వాటర్ అంత ఇంపార్టెంట్. అండ్ దట్స్ ఇట్. అండ్ నెక్స్ట్ రోయింగ్ చూపిస్తా అండ్ దాని తర్వాత ఆల్టర్నేట్ చేద్దాం. బైసెప్ కూడా మిక్స్ చేద్దాం. అండ్ దట్స్ ఇట్. ఓన్లీ లైటింగ్ ప్రాబ్లం. ఓకే. ఏమైనా ఫ్యాన్ సౌండ్ కూడా వస్తే ఇగ్నోర్ చేసేయండి. సో ట్రై టు అండర్స్టాండ్ అండ్ సబ్స్క్రైబ్ చేసుకోండి మన ఛానల్ని. సో దట్ మీకు ఏ వీడియో చేసినా నోటిఫికేషన్ వస్తుంది. లైక్ చేయండి. ఏం మాట్లాడాలి తెలియదు. మాట్లాడడానికి ట్రై చేస్తున్నా అండ్ నేను చాలా తక్కువ మాట్లాడతాను. అండ్ సో ఏ ప్రాబ్లం ఇప్పుడు మాట్లాడాలని కూడా ప్రాబ్లం. ఓకే. నేర్చుకుంటాం, మెల్లమెల్ల నేర్చుకుంటాం. సపోర్ట్ కూడా కావాలి. సో సపోర్ట్ చేయండి అంటే సీటెడ్ రోయింగ్ మనం ఫెయిల్యూర్, ఎవ్రీథింగ్ ఫెయిల్యూర్. జిమ్ అంటేనే ఫెయిల్యూర్ లాగా చేయాలి. ఎనీ కౌంట్ షేప్స్ ఏం లేవు. 12 reps 13 reps ఇట్లా ఏం లేదు. ఫెయిల్యూర్ 8 దగ్గర అయితే 8 దగ్గర ఫెయిల్యూర్, 10 దగ్గర అయితే 10 దగ్గర ఫెయిల్యూర్ దగ్గర స్టాప్ చేద్దాం. మనం పార్షల్ చేద్దాం. ఎక్కడైతే మనం స్టాప్ అవుతామో ఫెయిల్యూర్ దగ్గర అక్కడ మనం మీకు
రెప్స్ పార్సల్ చేద్దాం. సో ఓకే, నెక్స్ట్ వర్కౌట్ రోయింగ్ చేద్దాం. రోయింగ్ నేను ఏం చేస్తా అంటే మెయిన్లీ రోయింగ్ నేను పర్సనల్గా రోయింగ్ ప్రిఫర్ చేస్తాను. సో అసలు యాక్చువల్లీ బ్యాక్ వర్కౌట్ వర్టికల్ అండ్ హారిజాంటల్ వర్కౌట్స్ చాలు. అండ్ నా పర్సనల్గా నేను రోయింగ్ చేస్తున్నాను అనమాట. తర్వాత పెగ్ డెక్ చేద్దాం అంతే. లో రోయింగ్ దట్స్ ఇట్. అండ్ బైసప్ కూడా అంటే బైసప్ ఎనీ 2 కర్ల్స్, జస్ట్ 2 కర్ల్స్ నేను చూసి 2 కర్ల్స్ బైసప్ మొత్తాన్ని కవర్ చేస్తుంది. నేను 2 కర్ల్స్. టూ మచ్ హాట్ ఉంది జిమ్లో. సో దట్స్ ఇట్. సో రేడియల్స్ కూడా రేడియల్స్ చేసినాం, అయిపోయింది. అండ్ రేడియల్స్ మీ ఫ్రంటల్స్ ఎంత కరెక్ట్ ప్రాపర్ ఉంటాయో అండ్ రేడియల్స్ కూడా అంతే ప్రాపర్ ఉండాలి. ఫ్రంటల్స్ మంచిగా ఉండే రేడియల్స్ ప్రాపర్ లేకపోతే చాలా నాకు పర్సనల్లీ వేడిగా అనిపిస్తుంది. అండ్ రేడియల్స్ పర్ఫెక్ట్గా ట్రైన్ చేస్తే సైడ్ నుంచి ఆ లుక్ అని చాలా డిఫరెన్స్ ఉంటుంది. సో రేడియల్స్ కూడా అంతే హార్డ్గా ట్రైన్ చేయండి. ఫ్రంటల్స్ అంతే హార్డ్గా ట్రైన్ చేస్తారు. అండ్ నెక్స్ట్ వర్కౌట్ బైసెప్ వర్కౌట్. ఎనీ 2 కర్ల్స్ చేద్దాం. సో సింపుల్ ఎనీ 2 కర్ల్స్, ఓవర్ థింక్ చేయకండి. 2 సింపుల్ కర్ల్స్ పర్ఫెక్ట్. అండ్ దాంతో లాస్ట్ లో రోయింగ్ చేద్దాం. సో దట్స్ ఇట్. అండ్ నెక్స్ట్ బైసెప్ చేద్దాం. లెట్స్ గో. లాస్ట్ బ్యాక్ వర్కౌట్ అండ్ స్లోలీ కంట్రోల్ రెప్స్ చేద్దాం. సో లెట్స్ గో.
Okay, last workout, 3 circles. Go, let's go. Go. Okay, so workout is done properly and make sure to subscribe my YouTube channel. I'll see you guys in next video. Bye, peace out. మన వాళ్ళు వర్కౌట్ చేయమంటే క్రికెట్ ఆడుతున్నారు. బాయ్.